出死線拄才鄭溪畔。第一章有一个女子，台南市外一所在，古井真濟，竹坡暗暗，不時樹木青翠，百花常開。逐日飛鳥千千萬萬，佇彼樹頂吱吱啾啾飛來飛去，樹哪會無先通知？若準聖冊講，掛菜大欉，飛鳥來葉伊的枝，因為猶太會掛菜厝頂偌懸，為著鳥佮蟲遐濟，就叫彼所在鳥蟲莊。莊內一仙三老爺是莊民佇服侍，向望保庇莊頭。外圍的紳士淑女也常常來遮燒香點火、燒金跋杯。莊外毋是田就是園，是一莊的人佇經營。莊內有一个女子，名叫志勤，旗骨鬥達，跤手敏捷。彼年16歲，1887年，爸母猶佇咧，小弟一个，老爸苦德是大做事家，牛佮車逐項有，老母失明，小弟細漢，攏是志勤佇做老爸幫贊。雖是幼子，猶舊做工勤勤，跤手猛掠。每擺落園卸隻馬，贏過男子多多。若上山採番薯，也是勝過婦女濟濟。大家哇哇叫。志勤是孝順爸母的人。透早起來，若毋是上山幫贊老爸耕農，便是牽𪜶四五隻牛犅去飼。逐日是按呢。